chạy bị thương cái thương cái đây mà tăng vòng một một đây kia mỏng thật bộ mỏng luôn rồi mà bạn mới thu lục có bạn đấy bấm bấm bên đấy đi có thiếu không bạn đúng cứ xiêm phan pe cho à chưa thay ba lúc có thiếu là nó thoát mà thu lục có đại bấy mỏng bạn đúng vừa mỏng mỏng đó ôi nó bằng chút chút xiêm một có thiếu đang ngay nâng ngay bằng bần rất bông bần rất bần rất ai dụng xem sao phèm cho em คนเมียนะบ่คนครองครัวโชว์ที่คนควัดคนควัดจ้ะแพ้ดิอู้ไข่เขาอีใช่ไหมพี่ครองครัวเนี่ยบ่ตอนนั้นดังไงเนาะคนครัวเลยนี่ดับวันนี้เที่ยวกับมันนั่นน่ะเนี่ยได้เที่ยวแล้วนี่เที่ยวเนี่ยไข่เขาปนฉลองทะเลยังหมอบ่าลูกเอ้ยจังมาปาคนตั้งแล้วบ่ผู้สาคว้าทางกันก็นูแค่ไปเว้ยบ่เนาะคนก็นั่นแหละบ่เหรอโอ้แก้วจิตได้สกุลนายอ๋อก็สกุลนั้นแต่แก้วปัจจุบันชูเตะนะจิตนี้บ่เนาะแต่เปิดกอดบกไผ่บกไหนอยู่เนาะลูกกอนุ่มองมาบ่อาชงแกงชงแกงอืมลูกกอลูกกอได้ปงกอบาดนึงอืมอันนอทอมมาประมาทลูกปูหล่อนะบังอุ่นขบมุกกอดนะบ่บ่ขบมุกกอดเท่ากับมาเคยมาเชื่อใจบ่ขบมุกกอดนั่งไงบ่ให้บ่งប្រិមត្តដែលកំពុងតែទស្សនាហើយទីតាំងនេះគឺនៅតាមបដាផ្លូវជាតិលេខ3ក្នុងសង្កាត់ក្រាំងពងរោខណ្ឌដកោរាជធានីភ្នំពេញបាទពាក់ព័ន្ធករណីដែលបរិមម្នាក់បាទឈ្មោះប៊ិនរិទ្ធបាទភេទប្រុសអាយុ35ឆ្នាំបច្ចុប្បន្នជួបផ្ទះនៅជិតនេះទេមុនកាត់ហេតុហ្នឹងគឺគាត់បានចេញពីធ្វើការគូបំឡងត្រឡប់ទៅផ្ទះវិញខណៈជិះមកដល់ចំណុចកាត់ហេតុខាងលើហ្នឹងក៏ត្រូវបានបុកបាទរមាក់បាទពីក្រោយបដាឲ្យរមាក់ធ្លាក់ចូលទៅក្នុងបាទចិញ្ចើមផ្លូវនោះហើយចំណែកឲ្យគាត់ហ្នឹងប្រហែលជាបុកទម្លុះកនឹងចំកន្លែងដែកហ្នឹងណាប្រិមត្តបណ្ដាលគាត់ស្លាប់បាត់បង់អាយុជីវិតយ៉ាណោះធំតែម្ដងមកទល់ពេលនេះយើងក៏ទទួលបានបន្ថែមថាគាត់ឈ្មោះប៊ិនរិទ្ធអាយុ20អាចស្រ័យអាយុ35ឆ្នាំបច្ចុប្បន្នគាត់រស់នៅបន្ទប់ជួលនៅជិតនេះទីហើយគាត់មានស្រុកកំណើតនៅខាងខេត្តតាកែវប៉ុន្តែមានប្រពន្ធនៅខាងខេត្តព្រៃវែងហើយក៏សូមបញ្ជាក់ថាកូនរបស់គាត់គឺទៅអាចស្រ័យកូនរបស់គាត់ហ្នឹងគឺប្រហែលជាខែក្រោយនេះហើយគឺគ្រប់ខែហើយបាទគឺត្រូវការគ្រប់ខែនេះហើយបាទប្រិមត្តបានអញ្ចឹងបានន័យថាជីវិតមនុស្សសង្ខារមិនទៀងណាប្រិមត្តទាំងពងទទួលសនាទាំងអស់គ្នាខណៈដែលគាត់បានជិះម៉ូតូបុកពីក្រោយរមាក់បណ្ដាលឲ្យធ្លុះកស្លាប់យ៉ាងអរធំផ្លូវជាតិលេខ3សង្កាត់ក្រាំងពងរោខណ្ឌដង្កោរាជធានីភ្នំពេញបាទហើយក៏សូមបញ្ជាក់ថាគាត់បាទកូនរបស់គាត់គឺគេហៅថាសម្រាលខែក្រោយនេះតាឲ្យគ្រប់ខែទៅហើយណាបន្តែបែបមកជួបគ្រោះថ្នាក់ចរាចរណ៍ស្លាប់យ៉ាងអរធំតាមបណ្ដាយផ្លូវជាតិលេខ3ក្នុងសង្កាត់ក្រាំងពងរោខណ្ឌដង្កោនោះបាទរមាក់ប្រិមត្តនោះជុំយ៉ាអឺម៉ូតូធ្លាក់ហ្នឹងដែរបងហ្នឹងមិននេះរមោឯងម៉ូតូគាត់មួយហ្នឹងអូននេះតាមពិតទៅធ្លុះកមុខឡំធ្លុះកខ្ទេចហ្មងនេះកន្លែងនេះសិតតែកែងដែកមានអីនៅទៀតនេះនេះប្រិមត្តគាត់បានបុករទេះលក់ប្រហាត់លក់អីនេះហ្មងណោះជាពីម៉ូតូលក់លក់នំចំណៃតាមផ្លូវណាបាទនេះប្រិមត្តបុកគេពីក្រោយតែម្ដងនេះពិបាកហើយប្រិមត្តបាទហើយម្ចាស់ហ្នឹងគេខត់បានក៏មិនដឹងទេណោះអូអានេះលក់ពោតគេហៅពោតអីខ្ទុះខ្ទុះនេះនេះលេងអានេះម៉ូតូគាត់ឯងនេះនេះម៉ូតូគាត់ឯងប្រិមត្តនេះបាទប្រភេទត្រឹមសងអានេះគឺសេរីឆ្នាំ2008នេះបាទបុកពីក្រោយរមាក់បាទប្រិមិត្តបណ្ដាលស្លាប់បាត់បង់អាយុជីវិតនៅត្រង់ចំណុចផ្លូវជាតិលេខ3សង្កាត់ក្រាំងពងរោខណ្ឌដង្កោរាជធានីប្រពៃបាទប្រិមិត្តដាក់កំពុងទៅទស្សនាចូលរួមរំលែកទុកផងខណៈដែលខែក្រោយនេះបាទគាត់គឺត្រូវសម្រាកូនគាត់ទៅហើយណាប្រពន្ធរបស់គាត់គ្រប់ខែប៉ុន្តែគ្រួសាររបស់គាត់អត់តន់ឲ្យដឹងដំណឹងថាប្តីរបស់គាត់ត្រូវស្លាប់អញ្ចឹងគាត់បាទមិនតន់ឲ្យដឹងទេប៉ុន្តែបាទនិយាយរួមទៅគឺកំពុងតែរៀមនឹងយក
สอบระบกวัดตะสับกำนาระบกวัดยังอังทายโยตะตะแก้วหรือมือกับตะเปรเวงใจผู้โดยสารแต่บรอกแข่งเลือดก็คือกวัดเมียนสับกำนาตะแข่งตะแก้วจำนายกวัดเมียนปปวนก็คือนักแข่งแข่งเปรเวงจังงานเปรมบ่าไอ้บทตัวลำเป็นนี้โดยการเลือกล้างขากดามจังแต่งมอตรีสมัติไก่รวมทานนักพนันจุ่มยีนึงลูกบ้านช่วงหมดดอลังที่ตั้งแต่ไหลการทายแข่งเลือดมาดำใบเธอกำนาให้บ่าเปรมบ่ายยกในประกวดสอบเอาจากกรมครูซาระบกวนนั่งยกกับฟุตบอลตามไปนี่มาตุลเตสกิชนนี่คือเชียร์ตัดเพียบได้ประกอบในการเชียร์ปลาตามประดายพลายเชียร์เล็กใบมาในขนมสกัดกลางปุ่งโรคันดังเก้าได้ตรีประปิ่งมาเป็นมาตรกรนี่มาติดตั้งนี่นัดตามประดายพลายเชียร์เล็กใบบังในขนมสกัดกลางปุ่งโรคันดังเก้าได้ตรีประปิ่งมาเตียงบนไตรสมาร์ตไกด์รูทันก่อนนาทีนี้ใช่ยี่รุ่มตะคือยังมาปีพลายเชียร์เล็กใบปีมาจอมจามาฮูสเปียนเต้มาดาวไล่เปรมนี่คือในหนังที่ทางหนึ่งหนึ่งแต่มาดองแต่งบนไตรสมัติใกล้กระดูกชิมินกาบเชียปาปีสำนักปองโปเป็นจิบรสจิจรานในกำปองแต่จอมรมนี่คือชื่อมอเตอร์รบกวนประเภททองดาเตรียมซังบ่านี่คือประเภทสตรีช้าเปรมสตรีชนะปีปอนปมใบบ่าได้เปียพลาเล็กนั่นคือตะแก้วมวยบีโซนใบหนึ่งจัดสับประมุยบ่าเปรมนี่ได้มาบกบานในระมอปปิกร้อยระมอนี่คือระมอลูกโป๊ดบ่าลวดนุ่มลวดไอ้นะบาราลาระมอคือทะเลโจตะคันองจิงจามพะเล้าบาปริมาณให้จำนายอเมจาระมอยังอัตตอนตั้งแต่ควอตหรือก็ยังไม่ตีบ่ายังอัตตอนจะมาให้ปริมาณได้กระปงแต่ตัวสนะปูโดยสารแต่ยังคือท่าสถานอภิบระมอนี้คือรองการคุยขาดมาละมมแต่ปูโดยสารแต่บกนี้สถานอภิบจนรวงครูคือบกในบ่าบกหนังพลูหนังกอได้บ่าร้องบ่ากอจนรวงครูตะบานพลูเต็มเต็มบ่าร้องบาทลูเชื่อมดังทลอกติดตั้งบอกนะตามมาได้พลายเชียร์เล็กใบแต่มาดองบานเลยก็ไปหนึ่งสี่หนักกันระเบือนเรือนนะประมาทในขนมสกัดครังผงโรมาขันดังเก้าริตรีประปิ่งบ่าประมาทบ้านนั่งไงบ้องนั่งไงโอ้รุนทดอ่ะประมาทบ่าโจรูมันเลยตกดอกครีมครอมห้องนี่ไอ้มาตัวลงไปนี่โยกไปจะจูนแทะอะไรยังตะตุบานปอดเมียนปะปะทอมนั่นคือมุนการแทะเขากอดมันเชิงปิดทุกแก่กูบอกน้องระบกอดกอดรอบแต่เตี้ยขณะไปดอแปะกระดาเพลากระชุบรุนนาจราจ้อชิมตุบกปีกรอยในเราหม้อบ่าประมาทนี่บ่าลุ่นนุ่มนี่บรรดาละสลับบัดบ้องอายุชีวิตยางนะทอมแต่มาดองบัดเรานี่คือยังเคยจะสอบระบกอดแต่งกรมครูซาคือบางมาดองตีตังนี่หายบ่ากับปงแต่รองแชมป์มนตรีจุ่มนี้กอดเธอกับนักจรุกรูนั่นคือแต่สกุลนัดฟุตบอลตามไปนี่บันนี่ป้าโอไว้สะสมแป้งบ่าปริมาณตุลเตสกิจุนบ้านใดกำปองแต่ตัวสนาตะกอคณีนี่คือชุบโปรเมียนมวยสำหรับลอยจูนตัดดอกปะปูนยังตะกอหายบังการในการพร่องประหยัดตะกอคณีชมพูครูธนาจราจรยังคือทางการมีนชีบรรทบรรทบบรรทาแต่ในขึ้นองค์ริตรีพร้อมเป็นกระดูกเชนในตามบดาแคโนตียังคือท่าปัจจุบันนี้ยังคือท่าครูธนาจราจรการลอยจราบมีนเตียนนั่งแต่มาดองในสาตะกาบักบอลลื่นควักการพร่องประหยัดปัตย์มาตัวลงไปนี่ยังคือท่าการสลับปัดมองชีวิตนั่นคือมนุษย์นึกคือจราบมีนเตียนนั่งแต่มาดองให้คู่ประชาบันแทมบันปัดบองชีวิตนี้โดยซาแต่ยังตะตุบันปริมาณปัดทำปีสมาร์ตไกด์ลงมาพยายามทักก่อนมาชิมอโต้บอกปีกรายในบาร์มอโต้สะดาวระมอลุ่นเมื่อนะปีกรายบรรดาลายพลองแกะโจตุขนมจิจามพลาวให้จุนุกรุได้ชิมมาจ้ามอโต้คือบานทะลุกอบานหลังเชื่อมโจพลาวปริมาณทะลุกอขณะได้ปะปูนระมอกรนั้นยังตะตุบันทัดจัดกรุบไข่ไข่กรายนี้หายบาร์ปริมาณตุรกีสกิจุนได้กบงแต่ตัวสนาแต่ก็คณีพองได้บานนักให้บองเดินตามบรรดาพลายชีดเล็กใบบ่าในตรังจำนวนบ่าก็ไปนั่งเราเรือเลื่อนไปเชี่ยวอ้นการในขังเรือนี่คือกอดบ้านชีมอโต้บกปีกรอยในมอโต้สันดาวหรือหม้อบ่าประเด็นนะบ่าบ้องจะไปจ้างมาดองที่เราไปบ้านตู้สนามออกนี้นี่แต่ยังกระทุบ้านปอร์เมียนปีบอมโปไปเชื่อมรักกันโดยเชื่อมมอนไตรสมาร์ตไกท่านนี่คือกอดมานชีมอโต้นั่นคือบกปีกรอยในหรือหม้อนี่บ่าประเด็นนี่คือชีมอโต้กอดยังมือตะบงสันนั่นนะนี่คือชีมอโต้ระบกวัดประเภทเตรมซ่องบ่าประมาณโซนปมไปนะได้เปียกพระเลยตะแก้วได้กอดฟื้นดำน้ำสลบตื่นขึ้นนี่ยังจะตู้บ้านพิสมัครใครได้กอดบ้านไปเจ้าตีจริงกอดบ้านบกปีกรอยในระหม้อนี่ประมาณบรรดาลอยใดก็คือจงกอกอดแต่ไม่ดองหม้อลวกประหัดลวกประหัดลวกนมมังนมนมโป๊ดนมไอ้นี่นมบ่าไปได้บกนั่นคือบรรดาลอยจงกอนอนหนึ่งใดเนี่ยประมาณอ่ะเต้กี่นี่หายไอ้บ้องกี่เมื่อลานเมื่อไอ้หายไอ้อันนี้ไอ้เต้กี่ไอ้ลานตบมาได้ยังไงเขาไอ้บ้องเขาไอ้
นี้ยืมประสมันใครก็ไปเชียร์จังกังอ้อยบ่าให้นู่อันนี้นมโป๊ดบ่าบ่านี่นมโป๊ดอันระเบียบโป๊ดตุ๊กตุ๊กนู่บ่เนี่ยนี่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 นมโป๊ดเลยบ่าเตี๋ยวลูกพัดปะแต่นอนเลยนี่มีนมโป๊ดนมไม่นี่บ่าอันนั้นคือกอดบาสลาบัดมองชีวิตให้มาจ้ามาโตจำนายมาจ้าระมอยู่กับตอนดังถักคอร์ดบาหรือก่อนอย่างไม่ใช่ประเด็นนะเชื้อสายอยู่กับตอนชาวบ้านไทยคอร์ดหรือก่อนอย่างไม่ตีลื้นนะบ่งเหม็นติ๊กได้บ่งแต่บกเคล้ามาระมอต้องชกไหมกอดบ่งกอดเนี่ยยากติ๊กของร้านจัดบ่งอ๋อที่กี่ขอดลานมีไงไอ้กี่ซูนอมให้กี่ใช้กล้องมาร้านลานให้เอาให้นะขอดเมียนปักเปียจมูกลานจริงแล้วมาจ้าลานแค่กี่เอากล้องมาร้านมือถึงอ๋อจังนั่นนะสมัครไปจริงยังมือจะมาสักหน่อยพันดิไดยูสัตว์ไดตรงนี้นู่นนู่นอ่ะเขาหนูเตี้ยได้กี่จ่อเตี้ยบ้างนู่นน่ะวิ่งจงหนึ่งก้อจุนกาลวิ่งคุยนี่บ่บ่นู่นนู่นมุดบ่เมื่อเขาไดบ้างไงนู่นมือจุงอ่ะมีสนามเชียร์ไหมบ่งน้าเว้ยเอาน้าเว้ยกี่อัดตอนเผียบไปเดือดซาแต่ปะป้วนแต่ตัวบ้านถ้าจะกบคายแข่เขาอย่างนี้การแข่เขาอย่างไงแต่กี่อัดตอนเผียบจังนะอุ่นจังติดเตี้ยมาประมาทได้กุ้งหนึ่งดันได้แต่ก่อนตาก่อนนี่ลูกโป๊ดลูกประหัดนุ่มไหมนี่ไอ้นักขังเขาที่สวยสวยมองจงมองเนาะประมาทตากระปงตาตัวสนาตากระดีกระสุนไปเจาะทักกระรองกูซามาดองเลยบองปัตไตนั่งไอ้อ้นกูซาก่อนมาดองเลยแต่ก่อนหน้าปะปนระบกอดคืออัดตอนในดังจังนะเลยซาแต่ปะปนระบกอดนี่คือกรุบไข่กระไรนึงให้นะกระรองมึงรู้กอดการไข่กระไรนึงให้ประมาทโอ้แล้วยศตะผีเวงกับตะแก้วงเหรอคนในสั้นบ้างตัวตัวตรงไหนได้โอ้ด่านเอาดีสั้นยังเนาะโอ้ด่านเอาเธอบอลหนีสั้นบ้างเนาะด่านเอาวอดหม้อยังบ้างบองบองนมบาทบาทโอ้นั่นง้อบ้างเนาะโอ้โอ้ให้จำเธอคนเบอร์ไงจำขาดบ้านบ้านจะปุ้งโตดิไอ้เมื่อตัวเพลงปุงกอนั่งมาตามมุ้ยบ้างเนาะปุงกอนั่งโอ้มุดพายอย่ามุดได้หรือมุ้ยก็กระจอกไอ้จังนะบ้องบ้าบ้าเป็นมันแต่กระโปรงแต่ตัวสนะแล้วนี่ยังตกตัวในที่นี้เอาสมัติใกล้ลูกทุกแก่บ้าเป็นในขนมจุ้มเว้นเปียกปอนการในกรุตระจราจรตะกอกนี่ติดตั้งเอาเนื้อตามมาดอยพลอยเฉลี่ยใบยังนี่เนื้อตรังจมน้อยก็ใบหนึ่งพลอยระเบือนเลื่อนยังนี่นี่พลอยระเบือนเลื่อนเนื้อจะสต็อปตะเกาอย่างนี้ตามมาดอยพลอยเฉลี่ยใบสังกัดกลางปงโรคันดังเก่าริทนีปรุ่งมาเปียกปอนการในครูธนาจราจรได้ยังตะตุบานปรเมียนปีบนไตรสมัติใกล้โลกมาไปเจ้าไอ้คือจีมอโต้ตบบกไปกลายในรถยนต์ประมาณก้อนนี้บรรดาหลายก้อนนั่นคือเชื้อสายจีมอโต้ตบบกไปกลายหนึ่งระม้อบรรดาหลายก้อนนั่นคือสลับบัดบองอายุชีวิตยาเนาะทำแต่มาล้อป่ะแล้วนี่ยังก็สับสายดับใบชาดับใบจูนประกาศในการประหยัดพองขณะได้สมัติใกล้ป่ะมอตอนติดตั้งกับปงจะช่วยกับน็อตแฮดป่ะพองแน่บ่าเอาไว้ได้ชื่อสำคัญนะบ้องเป็นนี่คือกีอัตตอนไอครูซาก็ดังทีได้ชื่อปะปวนนั่นนะบ่าชื่อปะปวนอัตตอนไอดังทีได้ซาแต่ตีมุ้ยมูลไฮคือปะปวนระบกวนนั่นคือกรุบไข่ไข่กระไรนั่งไงบ่าจะหาการไข่กระไรนั่งไงนะประเดี๋ยวมาแต่ก่อนนี้จังกรมครูซาระบกวนชี้ยิ้มเลียบางสั้นบ่าบันติดเตี้ยเปรย์โยสับเต้ากอดนั่งปรับตามแกหาได้สมรู้แล้วนะไข่ลูกเพียบเต้าวิ่งอย่างปะปวนตะดอลอารมณ์ระบกปะปวนจังนะประเดี๋ยวบ่าไอกระสุนจูรูมันเลยตกปีกรมครูซาในสอบระบกจูรูมาได้ตระบันบัดบังอายุชีวิตเนตรองจำนวนพลอยฉีดเล็กไม้สังกัดกลางปงโรคันดังเก่าริตรีประปิ้งกับใบหนึ่งสเปนบ่าอากาศระเบือนลื่นทำไมนะพลอยระเบือนลื่นนั้นบ่าแล้วนี่ยังเคยจะสอบก็สมัครเกตเฟอร์กับนัดไทยมารู้หนึ่งเอาบัตรจุลกรุ๊ปเชื้อไส้หนึ่งเอากรมปลุกซ่ายกเกตเฟอร์บอลตามประปิ้งในดึงแต่มาดอง
อดเทปบ่ไปหายจีอดมีสวังไอเทปไปหายจีกอดงงงึดจังกันนะไปคลาเออมนุษย์นะโอนกอดจังปีเถื่อกาไปคลาก็คือเรียงหลบเบยหรือมวยก็กอดลื่นคลังไอจังกันนะมาโซปจัตธากอดจังปีเถื่อกามุนการหายดังนะกอดจังปีเถื่อกาโกบดองหรือบกอดตลอดเติบเตียวิ่งขณะจีมาดองเปียกระดาษเพราะก็จูบปลุกขณะจราชอบปกปิดรอยในมันโตสุดดาวหรือหมอกลุ่นนุ่มลุ่ยนึกนะบรรดาละกอดสลับบัดบองอายุชีวิตนั่งแต่มาดองมาอันนี้คือยังเคยให้อรุณเพียบขังดามได้ชิมากระปุกแต่ไปเจาะจูนแต่ตอนปริมาณตู้เตี้ยสุดกิจจุนแต่ก็ได้กระปุกแต่ตู้สนานแต่ก็คดีฟังแน่กู้ไปเจาะบอลไทม์พองได้ท่าจนโรงครัวคือสมัติการเพื่อกำหนดทายรู้กรมครูสายโยกตัวถือบอลในเรื่องที่ผมไปยังนิตย์ในทางสปือยังเนี่ยไปสปือยังนิตย์ปานในชนิตย์กอดโดยสารแต่เมียนบอกปอนกรมครูสายสัญญาบอกกอดในตอนนั้นนะหายไปในจุดสำคัญประธานทีมเมียนแต่การจูรูมันไปตกปีบักครูสายในซอฟมาในตระบันบัดสมาชิกเตยจีบองโอนกระดูกจีสัตย์เงินโกนขมูลบอกก่อนฟังนายประมาทมาตัวเป็นนี่ก็ออกคนสำหรับบองโอนตุรกีสกิจุนบาดในซาแต่ตกตัวในที่นี้เอาจุ่มเนียนลุกทุกข์ให้เชื่อมาก็ออกคนสำหรับบองโอนตุสนากระดูกจีการใจรำเลยจากอ้อคณีฟังนายประมาทรอเปียกาขอช่วงก่อนจีใส่บ่าอัดไอ้บ้องกวาดหนังปลาไปปัตตานีก่อนนะท่าปีคลาเตอร์ไปเด็ดดักซอบเตอร์ก่อนหนังแกะตรงเตอร์ปะปวนระบกวาดจังนะตีมวยยืนตะตูปานท่ากวาดกรุบขายหนังให้การขายกราวหนังให้ปะปวนระบกวาดนั่นนะจังกวาดหนังไอ้ปลาผู้โดยสารแต่ปีคลาเตอร์เกี่ยมันตอนไอ้ดังลือจังนะบ้องกันเชียร์ไรบ้านปันติจีกวาดอย่างนี้ยืนตะตูปานปีมากรมครูซากวาดต่างอ้อเต้จังนะกวาดมาไปเจาะท่าปันติจีกวาดหนังปลาจังนะเป็นเหมือนออกคนปันนี้ชอบเป็นเหมือนรอเปียกไปตระนามันสำรองกุศลมาเชียร์ไรจำนวนลูกทุกการตามนิติวิธีสำหรับขึ้นมาก็ออกคุณเจ้าผู้โดยสารแต่ไม่รู้ประตอประตอเตี้ยได้เตอร์สอบสายนะมันนำไปจับก็มันไปปีนมาจับไปทำการปฏิบัติไม่คงเล่นทางลูกเรื่องหลังกายสวีสวายแต่ได้ไปแคมป์กรมหุ่นตัวตระบากกันบดีตึกพิศาบริษัทปุริบาโปรวิดาเปียปองการันต์นี้ขึ้นมาในงานดัดจุ่มเปรมบันเตี้ยสูงกรุ๊ปเรียกออกคุณ